กราบสบายดีพี่น้อง กราบสบายดีสุขุสุคน สุหม่องสุบ่อน สบายดียามเที่ยงพี่น้อง ยามเพล ใกล้สิเที่ยงแล้ว มื้อนี้ยินดีรับชมช่องของแม่ตาพี่น้อง แม่ตาก็สิไปส่งข้าวปุ้นพี่น้องเอ้ย เส้นมันโลครึ่ง ในน้ำมัน คนละโลครึ่ง นางขำ นางขาดี แม่ก็มี ขอมกขอบใจเอื้อน้ำทิพย์ให้ลูกหลายๆเด้อ ที่ซื้อซอยแม่ตา เขาซื้อข้าวปุ้นซอยน้อง น้องก็สิไปจัดส่งให้สามถุง นางคำแน่ นางขาดีแล้วกันนะ อันแม่เขามี ตาก็กำลังส่ง กำลังสิเกียมส่งให้ เพราะว่ามาแต่ใส่บาตรก็สวยแน่เนาะ พอดีหากะจัดแล้ว สิแล่นไปส่งให้สุเพิ่นก่อน ขอมกขอบใจหลายๆเด้อ เอื้อน้ำทิพย์ไอลูเด้อ ขอมกขอบใจหลายๆที่ซื้อซอย ซื้อข้าวปุ้นซอยแม่ตา ขอให้อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวยร่ำรวยเด้อ อุดหนุนซอยน้องตลอด ความเจ็บอย่าได้ ความไข้อย่ามี ค้าขายง่ายมือ กิจการงานหยังขอให้ราบรื่นเด้อ เฮงๆปังๆ ตลอดไป เนาะ แม่ตาก็บ่มีหยังหลายแหละ มีแต่คำอวยชัยให้พรนี่แหล้ว ขอมกขอบใจหลายๆนี่แหละ บ่มีหยังหลาย ดีใจตื่นเต้นสุดๆ หลังจากที่บุญแล้ว เฮาก็ยังได้ขายข้าวปุ้นอีกพี่น้องเอ้ย ขนมมกเพิ่นก็อุดหนุนซอย แต่ข้าวปุ้นแม่ตา เพิ่นก็อุดหนุนซอย อ่ะ ไปนำกันพี่น้อง เฮาก็สิไปส่งให้สามหมู่บ้าน บ้านละคน หนองแต้ผู้หนึ่ง หนองเซโนผู้หนึ่ง โอ้ บ้านนางคำแฮงนาของไผ่ ไปนำกันพี่น้อง เฮาก็รีบไปก็รีบมาเนาะ เพื่อสิไปออกไปส่ง บ่าวมิตรเพิ่นสิไปเฮียนแล้ว ตัดผมอยู่สวรรค์ เพิ่นสิไปรอบแลง ก็สิได้แล่นไปส่งลูกอีก อ่ะ ไปนำกัน เอาหอดได้พี่น้องเอ้ย ข้าวปุ้น อัน น้ำมันน่ะเหลือกับมื้อวานนี่นะ แต่อันเส้นมันน่ะบ่พอแล้ว ไปซื้อมาใส่มื้อเช้านี่ ซื้อเส้นมันใส่น้ำมันให้เพิ่น อันเอื้อยเพิ่นว่าแบ่งไปให้นางคาดีแหน่เด้อว่าซั่น ก็เลยแบ่งมาให้ ปันกันเพิ่นละโลครึ่ง ไปให้อันในเขามีแหน่ เออ ขอบใจหลาย ไปให้นางคำแหน่ ซื้อกระปุ้นมา 5 โลปลายแล้วแถมให้ ตัวเองก็ยังอยู่ประมาณโลกว่านี่แหละ เด็กน้อยเขาก็บอกนั่นดอก เขาหาก็กินอิ่มวานนี่วะ น้องเพิ่นบ่อันอยู่ในน่ะ เออ มาแต่โรงเรียนแล้วก็นอนค้างหาอันนี้ ไอ้ซุนเข้าไป บัดได้ฮ้อนก็โอ้ย โพดโพว่าฮ้อน บัดหนาวแล้วก็ เอ้า มาฮอดแล้วเนาะ แต่มันทันมาบ่ทัน ยังไง ข้าวปุ้น สบายดีพี่น้อง น้าสาวเอาข้าวปุ้นมาส่ง แม่น หอดเฮือน แม่น ว่าสิมาให้มันทันโรงเรียน หากบ่ทัน เขาเจ้าว่าเพิ่นเมือมันเติบไปได้ว่าซั่น นำส่งฮอดหม่องฮอดบ่อนอะไร แม่น เนาะ ขอบใจหลายๆเด้อน้าสาวเด้อ ให้เจ้าอยู่ดี ได้ถีบได้ วะ ได้ถีบได้ เอาไปถีบวะนี่ แม่น ขอบใจน้าสาวคือกันที่มาส่งให้น้าสาวอยู่ดีมีแฮง สาธุ ขอบใจไปทางเอื้อยน้ำทิพย์กับไอ้ลูก ให้เฮงๆรวยๆ เพิ่นว่าแบ่งให้อันแม่เขามีแหน่เด้อเพิ่นว่า แต่มันเหลือ ขอบใจหลายๆ ขอบใจหลายๆ ขอบใจ น้ำมันเหลือ น้ำมันเหลือหลายเลย พอดีนะ เอาตอนนั้นมาใส่ วุ่นกันอยู่นะมื้อนี้ ขอบใจหลายๆ น้าสาวเอ้ย ให้ดีมีแฮง สาธุ มาแล้วมาแวะถามว่าละเมือแล้วว่าซั่น ไปถามในโรงเรียน ทั้งผู้ส่ง ทั้งผู้ฮับ ทั้งผู้ให้ ให้อยู่ดีมีแฮงนำกันเบิดสุผู้สุคน เด้อ เพิ่นสิแกงหน่อไม้ แม่นี่เด้นี่ หาหน่อไม้สด หน่อไม้นะก็ เออ หากำลังมาเขาเบื่อบางใดนี่แหละ สิลงเก็บยานางว่าบางใดนี่ หา พอดีแกงแซ่บซ้ำนี่ เออ พอดีเอาเจาะ ใส่ดอกมะอึใส่ เพื่อนก็จักมันยังมันยาเด้อ โอ้ย บ่ต้องห่วง บ่ต้องห่วง เออ จักมัน ต้องห่วงโลด อุยุอาญะอยู่ มันบ่หลายคน ไปพี่น้อง มาฮอดแล้ว เออ ลูกสาวหาย ฮะ เออ หากะมาแต่ตาน้อยนะ บ่ได้เอาไปตัดอ้อยดอก ก็มาทางบ่ได้นะ มาว่าไปที่นี่ เออ แหละ มันแล้วบ่ ยังบ่แล้ว เอามาดองสิ เออ แพงเพิ่นเครียด แล้วดองเลยไปใหม่ เออ นี่ไปกับซุมปุถุมานี่ บ่ คนละทีม เออ นี่มันจำเป็นเนาะ แม่ถือไว้พ่อใหญ่คือเก่า พ่อใหญ่บ่ได้เอาไปตัดอ้อย เขาบอกเขาซื้อ 4,000 นาฬิกาตัว 4,000 จังโมง เขาเบิ่งกันแล้ว เที่ยง เกือบเที่ยง เจ๊อ้อนนะกะโทรมา เออ เขาได้สิได้กินกะแปะว่าซั่น เออ รถเขาน่ะเจี้ยวออกอันหนึ่ง เฮ้ อ่ะ เออ เครียดบ่น่ะ ขอบใจ โอ้ย อีจอยก็โทรนำ ขอบคุณ อยากเมือ จอย อุดมไซ เออ มันมาผู้เดียวมันบอกผู้สาว มันมากับลูก กับลูกแล้วกูไปสอนเอาเนาะ วันนี้อาพินก็โทรมาหายว่า เอามันมาเนี่ยบ่มีความรับผิดชอบ เดี๋ยวมันมาส่งอยู่ดอกว่ากูขอเวลาสแต็กเข่าก่อนว่าอยู่นะมันบ่พอตายดอกว่าบ่ฉันไม่ใช่ออกซิดอกอีห่ามึงน้องกวางว่ะ อย่าให้กูโมโหว่ะ ปุ้นไอ้ที่เพิ่นซื้อให้ เดี๋ยวว่าออกคลิปนะเว้ย ปุ้น พี่มานะพ่อใหญ่พี่ ปุ้นเครียด โอ้ย คักแต่เนาะปุ้น ใจไอ้ทีมเด้อก็ไม่รู้ว่าไปความอยากหาย มาแต่ความอยากหายเนี่ย นั่งหิวข้าวแฮง ไปซอยเวียก เบิ่นล้างถ้วยบ่ ไปเอากาแฟแล้วก็รถเพจูงรถแต่ว่าลงผู้ฮ้อนห้านสอม วัด ไปบ่อยากหายก็ควง ของกาแฟ รถนั่งเพว่าซั่น จูงรถแต่หัวดงฮอดอันห้านสอมอยู่ศรีวิไลพี่ ห้านสอมอยู่หัวดงคือกัน ระวังได้วะ เที่ยวรถออกอันหนึ่ง รถน่ะตายอยู่กกแตะพี่ เออพี่ เออ แล้วก็จูงไปผู้มันผืดมาหาผืดเดียวมันหลุด ห้องมาแต่ขี่ มาแต่ขี่บ่ได้เบิ่งอันน็อตรถ เขาบอกไม่ต่อเขาเขาไม่ต่อ โอ้ย เป็นจ่างไร บ่ต่อเขาอาจารย์ เพื่อนต่อให้ เชือกคือวักยาวคือยังตัวนี้วะครับ นางกำหากำมาแต่อันเอากระแปง บ่ได้ไปส่งเคยบ่สัน เฮ็ดพอแล้วบ่ได้ เขาอันมันอยู่กรุงเทพฯบ่ เออ มื้ออื่น เนี่ยพี่น้อง นางสิไปขายกระแปงบ่ กระแปงขายไข่ หานี่ไข่ได้นี่ครับ สี่ถุง นี่ สี่ละ อันนี้สี่ได้หากระสือมา ตัดก้นมันก็แล้วแต่ว่าคำ ซื้อถุงหนึ่งจะซื้อสั่ง เฮ็ดถุงละ 20 บ่ ไข่มันแก้บ้างแม่ แก้บ้างไข่มัน แก้บ้าง แกยังเอาไปขายลูก มาเลยแม่ ไข่มัน แม่ก็เสียไว้ แม่ได้สาเฮ็ดได้สาอันแบ่งได้ไร อันห้องไอ้ฮิปน่ะ ของไอ้ฮิปกับให้เรา ติด เราก็เฮ็ดสามสี่ถุงหนึ่งมันบ่ฮอดโลดอก ก็เลยให้ไอ้ฮิปติดเอา อันนี้สิ นี่พี่น้อง นางคำเผาสิไปหาเงิน ไปขายกระแป้ง ขายกระแป้ง ส่งออเดอร์ก่อน ส่งออเดอร์ แม่เขาไปนำ ไปนำ ให้แน่สั่งจ้ะ เจ๊ซุยกับคนบ้านชีสว่าง เจ๊ซุยมันก็สั่งถุงหนึ่งถุงละ 20 บาท แน่ แล้วก็ป้าดำมันก็สั่งถุงหนึ่งถุงละ 20 บาท แน่ เอาไป 40 บาทเลยเด้ แม่เขาไปนำเด้อ ไปเอาไปใส่ไปติดเบิ่งให้มันฮอดโลซะก่อนตัวนั้นน่ะ อันบ่พอก็จับใส่ จักแล้วบ่ทันเกิดเพิ่นหารถไปส่ง ทีละถุงทีละถุง ขี่เมื่อแล้ว แล้วก็ส่งมันเลยแหละ มันจังได๋ เอาส่งมาเลย เพิ่นยังสิขี่ไป ไปส่ง เติมน้ำมันซะก่อน เออ อยู่บ้านสิได้ เอาเติมแล้วนะ เออ ขี่รถเจ้าของ เอาโตมันบ่เสียน้ำมันโลดห่ะ ฮะ โอ้ย อ๋อ พอนะให้ด้วย โอ้ย เกียมเลยได้ผม เกียมเปล่า เกียมรีบ อันไปอันติดอะ มันบ่เถิงก็เก็บใส่ เก็บให้มันเถิงโล เก็บให้มันเถิงโลแล้วก็ใส่ถุงเลย ว่าแล้วจะถิบเว้ย ปูนเป็นแม่ค้า หน้าดำคำเขียดบ่ได้อยู่ได้เศร้าเลย หน้าดำคำเขียด อันนั้นน็อตเฮียแล้วนั่น นั่นน็อตเฮียแล้วนั่น นั่น น็อตตัวใดอีกเฮียนะ นี่ นี่ นั่น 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 ตัวแขลงออกนะ ยางมัน นี่นะ น็อตรถนี่ นี่ มันออกแต่ไสนะ น็อตแต่ขี่ เจ้าหน่อยไปสิแข้วบ่มีซะ บ่ได้ผัวนำเขาซะ แข้วบ่มีนะ นี่ นี่ โอ้ย บ่แม่นน็อตอันนี้บ่ หรือว่ามันออกตัวนี้บ่ นี่ น็อตกบ น็อตกบ นี่ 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 อันนั้นแหละ เสื้อน็อตเก็บมาตัวเนาะ เออ ขี่เจ้าน็อตเหีย ต่อไปนี่ติดป้ายประกาศขายตัวเองนี่เขาไปซื้อ ป๊าดโธ่ ว่า นางคำ นอนนำเลย นางคำมันกินอยู่นอนนำ เฮ็ดเวียกเฮ็ดงานหนึ่งข้าวหนึ่งน้ำกินอยู่นอนนำ เออ อ้าว ประกาศขายบาด มันบ่แม่นประกาศขายอันน่ะ ประกาศหา ไปแล้วคุณ นางสิไปขายกะแป้งพี่น้อง กินอยู่นอนนำว่าซั่น ไปขายกะแป้ง ไปซื้อกะแป้ง สุกรถแต่หัวดงว่าซั่น จนฮอดบ้านดง พ่อ ฮะ พ่อเพิ่นก็มา เออ พ่อเพิ่นมาแต่อันตัดอ้อย มาดองหลาน มาดองหลานแล้วก็สิกลับไปใหม่ว่าซั่น พ่อก็เลย มื้ออื่นไปบ่ มื้อวันที่ มื้อมันสิไปส่ง มื้อเขาอยากให้ไปนำอีกแล้ว ไปทอด พ่อเพิ่นมา มาอันดองหลานแล้วก็สิกลับไปใหม่ นางคำก็มารีบเอาของฝากแล้วก็รีบไป นางก็รีบแล้ว ไปแล้ว ขายกะแป้งแล้ว นางคำก็เลย ป้าเฮือนหอบ หาเงินนางว่า สิประกาศติดขายตัวเองซะมันว่า คำเว้าแล้ว คำเว้าคักแล้วประกาศติดป้ายติดขายตัวเองซะ กินอยู่นอนนำว่าซั่น เว้าเพลงของนางนั่นแหละ